願耶和華佇你遭難的日子應允你，願名為雅各上帝高舉你。願伊對聖所救助你，對錫安堅固你，紀念你的一切貢獻，悅納你的燔祭，將你心所願的賜予你，成就你的一切籌算。阮欲愛因為你的救恩誇勝，欲奉咱上帝的名豎立升旗，願耶和華成就你一切所求的。這馬我知影耶和華救護伊的受膏者，必為伊的聖山頂應允伊，用正手的能力救護伊。有人靠車，有人靠馬，但阮欲提佮耶和華阮的上帝的名。𪜶攏虧心仆倒，阮卻欲起來，立得正直。求耶和華施行拯救，阮呼求的時陣，願王應允阮。